హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు వీడియో అయితే బర్డ్స్ కోసం బాగా ఎండ పడుతుంది కదా, మా బర్డ్స్ అయితే మొత్తం డిహైడ్రేట్ అయిపోతున్నాయి. దానికోసం ఈరోజు వీడియో. ఇప్పుడు చూస్తున్నావు కదా, ఇది మా కేజ్. దీనిలో ఉన్న బర్డ్స్ ఇవి చూడండి ఒకసారి. అయితే ఇక్కడ సైడ్ ఇక్కడ కనబడుతున్నాయి కదా, ఇవి మొత్తం 4. బయట అయితే 3, ఒకటి లోపల కుండలో కనబడ్డదా ఫస్ట్ మీకు, అది అదైతే ఎగ్స్ పైన కూర్చుంది. కానీ ఈ ఎండకైతే అవి పిల్లలు తీస్తుంది తెలియదు. కానీ అదైతే బాగా ఎండ కొడుతున్నాయి కదా, మొత్తం ఎండకైతే బర్డ్స్ అన్ని డిహైడ్రేట్ అయిపోతున్నాయి అనమాట, మొత్తం వీక్ అయిపోతున్నాయి. దానికోసం ఈరోజు వీడియో. ఇక్కడ మా బర్డ్స్ ఇక్కడ చూస్తే వాటర్ మొత్తం డస్ట్ పట్టిపోయినాయి. కింద అయితే దాని ఫుడ్ కొర్రలు ఇవి. సైడ్ లెఫ్ట్ సైడ్ లో మీరు చూసినట్లయితే ఇక్కడ లాస్ట్ ఇయర్ పెట్టిన మేము ఇవి కుండలో కూల్ ఉంటాయని, కానీ అది తీసేయాలి. ఇప్పుడు మొత్తం ఖరాబ్ అయిపోయింది అది కూడా. ఇదైతే క్లీన్ చేద్దాం. మొత్తం బౌల్ అయితే మొత్తం పాకులు వచ్చేసింది, మొత్తం డస్ట్ పట్టిపోయింది కదా. ఇది మొత్తం క్లీన్ చేయాలి ఇప్పుడు మనం. దీనికోసం మనకు చిన్న బ్రష్ తీసుకున్నాము, కొంచెం సబ్బు కూడా కావాలి, డిటర్జెంట్. దీంతో పెడితే కొంచెం నీట్గా అవుతుంది కాబట్టి దీన్ని తీసుకున్నా. చూస్తున్నారు కదా, దీని అయితే మొత్తం క్లీన్ చేద్దాం. చూడండి వీడియో, ఎక్కడ స్కిప్ చేయకండి. చూస్తున్నారు కదా, కొంచెం సబ్బు తీసుకొని నీట్గా దానైతే లోపల డస్ట్ అంతా క్లీన్ చేద్దాం. మొత్తం పాకులు పట్టిపోయింది బాగా. చూస్తున్నారు కదా, ఇప్పుడైతే క్లీన్ అయిపోయింది. చూసుకోండి మంచిగా అయిందిరా. కనీసం ఇంతకుముందు లాగా కాకుండా కొంచెం బెటర్. కొంచెం లోపల మూలలాగా అయితే కొంచెం పోలేదు. ముందు ఇప్పుడు చూస్తున్నా, గ్లాస్ తీసుకొని ఆ గ్లాస్ లో వాటర్, మంచి నీళ్ళు అయితే పోసుకోవాలి. చూస్తున్నారు కదా, ఇక్కడ వాటర్ పోసుకున్నాక మనమైతే ఒక ఓఆర్ఎస్ అయితే తీసుకున్నా నేను. చూస్తున్నారు కదా, ఓఆర్ఎస్ ఇది డిహైడ్రేషన్ నుంచి కొంచెం ఉపశమనాన్ని అయితే ఇస్తుంది. మనకైనా బర్డ్స్ కైనా ఏం కాదు ఇది. ఒకసారి చూడండి. ఇప్పుడు ఒక ప్యాకెట్ అయితే ఒక గ్లాస్ లో వేసాను. ఇంకో గ్లాస్ తీసుకొని రెండిటిని బాగా మిక్స్ చేసుకోవాలి. ఇట్లా బాగా మిక్స్ చేసుకోవాలన్నమాట. ఈ మిక్స్ చేసిన వాటర్ అయితే ఇంతకు మనం బౌల్ మొత్తం కడిగాం కదా, ఆ బౌల్లో వాటర్ అయితే పోసుకున్నా నేను. బౌల్లో వాటర్ పోసుకొని బర్డ్స్ కి అయితే పెట్టేస్తున్నా. చూడండి, బర్డ్స్ కేజ్ లోపల అయితే నేను ఒకటి సపరేట్ గా వాటర్ కోసం కేజ్ అటు ఇటు పడిపోకుండా అయితే ఒక చిన్నది తయారు చేశాను, అందులో పెట్టేస్తున్నా. చూస్తున్నారు కదా, ఇది ఇంతకుముందు చూసారు కదా మీరు ఇక్కడ కుండ. ఆ కుండను కూడా తీసేద్దాం. ఈ చిన్న కుండ ఇది కూల్ అవ్వట్లేదు, లాస్ట్ ఇయర్ పెట్టింది కదా, కూల్ అవ్వట్లేదు. ఇప్పుడైతే వేరే కుండను అయితే పెడదాం. మొత్తం తీసేసి ఫ్రెష్ గా వాటర్ పోసి మళ్ళీ వేరే కొత్త కుండను అయితే ఏర్పాటు చేద్దాం. ఇదనమాట. ఇప్పుడు ఇది తీసేసి కొత్త కుండ అయితే ఏర్పాటు చేద్దాం. కొత్తది తీసుకొచ్చాను ఇప్పుడు. ఇది తీసేసి ఇప్పుడు కొత్తది, ఇది కొత్తది. ఇది మళ్ళీ కొంచెం పెద్దగా కూడా ఉంది, దానికన్నా బాగా కూల్ అవుతుంది. ఇది కొత్తది కాబట్టి వాటర్ కూడా ఇట్లా ఏమైనా బుడగలు వచ్చేస్తున్నాయి. ఇంతకుముందు వేసాను నేను, వాటర్లో కడుక్కొని వచ్చాను. ఇది దీంట్లో కూడా ఓఆర్ఎస్ అయితే ఒక ప్యాకెట్ వేసేస్తున్నా. చూస్తున్నారు కదా, ఒక ప్యాకెట్ మొత్తం ఈ కుండలో వేసాను. మళ్ళీ కొంచెం వాటర్ పోసుకొని ఇంతకుముందు మిగిలిన గ్లాస్ లో మిగిలిన ఓఆర్ఎస్ వాటర్ అవుతున్నాయి కదా, ఇవి కూడా కొంచెం పోసుకొని మొత్తం బాగా మిక్స్ చేసుకొని లోపల అయితే పెట్టేశాను. ఇప్పుడు మీరు చూడండి, మా బర్డ్స్ అయితే వచ్చేసాయి కుండ దగ్గరికి, వచ్చేస్తున్నాయి. చూస్తున్నారు కదా వాటర్. ఇది ఓఆర్ఎస్ వాటర్ అయితే బర్డ్స్ తాగుతున్నాయి. ఫస్ట్ పెట్టగానే ఎంత బాగా ఎండ కొట్టేస్తుంది బయట అయితే. చూస్తున్నారు కదా, ఇది కింద దీని మొత్తం కింద వాటర్ ఆడుతున్నాయి కదా. ఇది బాక్స్ లో వాటర్ అయితే తాగుతుంది, డబ్బాలో ఫస్ట్ పెట్టాక అది తాగుతుంది. ఈ ఓఆర్ఎస్ పౌడర్ వేయడం వల్ల అయితే
బర్డ్స్ కొంచెం డిహైడ్రేట్ నుంచి అయితే కొంచెం మంచిగా ఉంటాయి. మీ దగ్గర కూడా బర్డ్స్ ఉంటే మీరు కూడా ఓఆర్ఎస్ ను కంపల్సరీ వాడండి. నేను లాస్ట్ ఇయర్ అయితే మా కేజ్ లో వాటర్ ఫౌంటైన్ అయితే నేను పెట్టడం జరిగింది. అప్పుడు ఆ వాటర్ ఫౌంటైన్ లో వచ్చేసి ఇవన్నీ బర్డ్స్ స్నానం కూడా చేసేటి. ఆ వాటర్ ఫౌంటైన్ మళ్ళీ పెడదామంటే ఆ వాటర్ ఫౌంటైన్ అయితే ఖరాబ్ అయిపోయింది. నెక్స్ట్ పెట్టే ప్రయత్నం అయితే చేద్దాం. ఆ వాటర్ ఫౌంటైన్ పెట్టినప్పుడు అయితే నెక్స్ట్ వీడియో చేస్తా. చూడండి, ఈ బర్డ్స్ అన్ని బయటకు వచ్చేసినాయి. ఇక్కడ కూర్చున్నాయి కదా, వాటర్ తాగేసి రిలాక్స్ గా కూర్చున్నాయి. ఇంకా 2-3 తాగినట్టు మొత్తం ఇట్లా డిహైడ్రేట్ లో ఉన్నాయి. చూస్తున్నారు కదా, బయటకు చూస్తా ఉన్నాయి, వాటర్ తాగడానికి వెళ్తున్నాయి, మళ్ళీ లోపలికి వస్తున్నాయి. చూస్తున్నారు కదా, ఇక్కడ నేను వీడియో తీస్తున్నా కాబట్టి అది భయపడుతున్నట్టున్నాయి. చూస్తున్నానండి మా డిఎస్ఆర్ అనే బ్లాగ్స్. లైక్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి.